국립해양조사원에서 전해드리는 내일의 바다낚시 지수입니다. 연휴 마지막 날은 재충전의 시간을 가져보는 것이 좋겠는데요. 바다에 여전히 강한 바람이 붑니다. 해상과 해안가 모두 위험한데요. 제주 해상과 동해상에 풍랑 예비특보가 발효됐고요. 남해안과 제주도에는 강풍 예비특보가 발효됐습니다. 여기에 전 해상에 비 소식도 있습니다. 출조는 되도록 삼가는 것이 좋겠습니다. 전반적으로 출조 가능한 곳을 찾아보기 힘듭니다. 전 포인트에서 나쁨과 매우 나쁨을 보이는데요. 포인트별로 살펴보겠습니다. 서해안은 초속 8에서 10m의 바람이 불고 수온도 떨어지면서 모두 나쁨 지수 보이고 있습니다. 특히 상황등도와 하조도는 대상 어종의 물때 지수도 좋지 않습니다. 남해안에서는 바람이 강할 때는 초속 17m까지 불겠는데요. 큰 나무 전체가 흔들릴 정도라 캐스팅은 물론 서 있기도 힘들 정도입니다. 거제도에서는 파도가 3m가 넘어서면서 물결이 매우 높게 일겠습니다. 동해안 역시 바람이 말썽입니다. 울산과 울진 후정의 감성돔 물때지수는 좋지만요. 초속 11에서 17m의 강한 바람이 붑니다. 파고도 3m 내외로 높으니까요. 출조 자제하시는 것이 좋겠습니다. 제주 보겠습니다. 역시 해왕이 좋지 않아 낚시하기에 무리가 있겠는데요. 특히 성산포는 침수 주의 지역인데다 3m 안팎의 높은 파도가 일겠습니다. 바다 상황이 좋아질 때까지 위험이 있는 방파제나 갯바위에는 가지 마시기 바랍니다. 내일의 바다낚시 지수였습니다.